前无力后仍然无惧劫数，反斗万兽地牢，我会撑到凭血与爱去保全胜。眼是我无悔的前途，亦用尽全力拼搏。ដោយសារអ្នកចូលរួមក្នុងការតាំងពិព័រណ៍វិជ្ជាសាស្ត្រត្រូវគេចាប់ខ្លួនថ្នាក់លើសង្ស័យថាពាក់ព័ន្ធនឹងពួកភេរវកដូច្នេះរឿងក្តីនេះផ្ទេរឲ្យក្រុម POTT ទាំងមូលលោកចាងក៏បានបញ្ជាក់ដែរថាខាង CTO ជួយពួកជើងនិងចំណុចក្នុងភារកិច្ចលើកនេះប្រវត្តិលេងវួយលៀងដែលត្រូវចាប់ខ្លួននោះយ៉ាងម៉េចដែរលេងវួយលៀង38ឆ្នាំកើតនៅហុងកុងឆ្នាំ2005បញ្ចប់ថ្នាក់បរិញ្ញាបត្រខាងពេទ្យក្រោយមកនៅមន្ទីរពេទ្យមីងសុងធ្វើការផ្នែកបេះដូងតំណែងមុនពេលលាឈប់គឺគ្រូពេទ្យពីគ្រូយោបល់3ឆ្នាំមុនអន្តោប្រវេសន៍ទៅសិង្ហបុរីក្រោយមកធ្វើជាទីប្រឹក្សានៅរោងចក្រថ្នាំ DC នៅទីនោះគេមកហុងកុងលើកនេះតំណាងឲ្យរោងចក្រថ្នាំ DC ចូលរួមពីពណ៌រោងចក្រថា3ខែមុនពិតជាទទួលបានលិខិតបណ្ដឹងរបស់ ADM មែនតែក្រោយពីនោះមិនទទួលបានលិខិតបំភ័យផ្សេងទៀតឡើយតាមឯកសារបញ្ជាក់ពេលនេះក៏គ្មានពាក់ព័ន្ធនឹងក្រុមភេរវកផ្សេងទៀតដែរលោកខូលគ្នាលោកបានបញ្ជាក់ការរុករកនៅទីតាំងលើកទី2ហើយតែគ្មានប្រទះឃើញអីនោះទេហើយកាមេរ៉ានៅទីតាំងថតក៏ថតមិនបានអីគួរសង្ស័យនោះដែរស្ដាយណាស់ពេលដែលពួកយើងវាយគ្នាមិនបានឃើញមុខគេម្នាក់នេះមកដើម្បីផែនការស្គាល់ទីតាំងច្បាស់អាចគេចពីកាមេរ៉ាគ្រប់កន្លែងច្បាស់ជាមិនគ្នាជួយបន្ថែមជាមិនខានមិនចឹងមិនអាចនាំលីងវួយឡាំងចេញពីការជាមរបស់ពួកយើងបាននោះទេណាប្រកាសជាមិនគេជួយខ្ញុំចាំថាជនសង្ស័យប្រើក្បាច់វាយចិត្តខ្លួនពួកគេទទួលបានការវឹកហាត់របស់កងទ័ពឬក៏ប៉ូលីសពិសេសឆែកមើលទីនោះថាមានកងទ័ពឬប៉ូលីសចូលនិវត្តន៍ទីអ្នកទី1ឈិនគូជូប្រធានសន្តិសុខមុនចូលធ្វើការធ្វើជាប៉ូលីសកម្រិតខ្ពស់ក្នុងក្រមក្តីកម្រិតធ្ងន់អ្នកទី2ហ្វាងហ្វូឈិនអតីតប៉ូលីសចរាចរណ៍អ្នកទី3លីងអ៊ីធ្លាប់នៅក្រុម SDU លីងអ៊ី182កំពុងប្រហាក់ប្រហែលនឹងបុគ្គលិកសម្អាតនោះថ្ងៃនេះគេមានធ្វើការទីឆែកទៅលីងអ៊ីម្នាក់នេះជាចំណាត់ជាមួយខ្ញុំបញ្ចប់ការហ្វឹកហាត់ប៉ូលីសជាមួយគ្នាអញចិត្តដិតនឹងគេមែនពួកយើងធ្លាប់នៅក្នុងក្រុម23ជាមួយគ្នាគេមានការទទួលខុសត្រូវក៏ជាបរិសុទ្ធដែរល្អម្នាក់សោកស្ដាយ4ឆ្នាំមុនអនាគតប្រពន្ធរបស់គេគ្រោះថ្នាក់ចរាចរណ៍បាត់បង់ជីវិតពេលនោះគេក៏ចាប់ដាក់បាត់ទឹកចិត្តចុងក្រោយក៏ចាកចេញពីក្រុមប៉ូលីសខាងគេថាថ្ងៃនេះលេងអ៊ីទៅធ្វើការតែពេលថ្ងៃមិនឃើញទេដល់ពេលនេះក៏មិនដឹងថាទៅណាដែរមើលទៅលេងអ៊ីនេះគ្មានទំនួលខុសត្រូវដោយឯងនិយាយទេត្បិតថាពួកយើងរកមិនទាន់ឃើញផុសតាំងណាមួយមែនតែលេងអ៊ីនេះគួរឲ្យសង្ស័យណាស់ខ្ញុំត្រូវហៅគេមកសហការស៊ើបអង្កេតលោកខុលមានអីចំទាស់ទេគ្មានទេខ្ញុំនឹងរាប់រងនាំគេមកវិញសវត្ថភាពសវត្ថភាពសវត្ថភាពគ្មានមនុស្សទេលោកខូនសបុតទាំងនេះគឺជាសបុតប្រមាណខែមុនមើលទៅបន្ទប់នេះទុកចោលយូរហើយទៅវិញបាទបាទថាម៉េចSDU ខ្ញុំចង់ទៅ CTRU ជាងហើយចង់បបងខ្ញុំហ៎ណែមីស៊ីនិងលូវីសក៏ជាមកឡងនឹងគ្នាដែរប៉ុន្តែមិននៅក្រុមជាមួយគ្នាទេណែមានទៀតឯងចិត្តទៅតាមខ្ញុំរហូតសម្បត្តិទៅរកមិត្តស្រីឲ្យស្រួលបួលម្នាក់ទៅកុំចាក់ឈីលើខ្លួនខ្ញុំអីអត់ទេខ្ញុំជិតចូល SDU ហើយជាអ្នកខ្លាំងក្នុងចំណោមអ្នកខ្លាំងដល់ពេលនោះខ្ញុំនឹងមានស្រីច្រើនតាមស្រឡាញ់ខ្ញុំហើយគិតគូរពីខ្លួនឯងវិញទៅមើងងាយខ្ញុំហ៎ថាមិនត្រូវខ្ញុំរៀបការលឿនជាងឯងក៏ថាបានដែរធម្មតាមនុស្សឯងសោះក៏ក្រោះណាស់មកផ្ទះខ្ញុំមើលបាល់ក៏ពាក់វ៉ែនតាខ្មៅដែរយ៉ាម៉េចម៉េចក៏មិនបានមានតែនៅមុខខ្ញុំទេទើបចេះលេងសើចហើយចង់លឿនជាខ្ញុំហ៎បានបើឯងរៀបការមុនខ្ញុំខ្ញុំធ្វើជាអ្នកកំដរឯងហើយជូនក្រែធំមួយឲ្យទៀតខ្ញុំក៏ដូចគ្នាមើលបាល់ទៅតាត់ទៅតាត់តាត់ទៅអ
ลูกบองกำสำลับชมไอ้ชมไอ้ลุยเตียงออเตอร์บองไอ้หิงนะยังมันจังหยกลุยเต้ยังก้อนแต่จังดังถ่าชายยืนฟังสลับได้ระเบียบไหมแกร่งชมปรับให้เกย์สลับโดยสารครูไตรชราจ่อเป็ดบรรจุตะลอมมันตื้อเป็ดคุกกระบะกิ้งงอบเฮยช่อมปราประมาณดองเตี้ยเตี้ยบังไอชื่อช่อมแน่อุ้ยก้มไอบุญชนะมุนไอขาดอ้อรอบเลี้ยนเลยนู่ซองได้ระเบียบไหมเปียป้อนอากาศสลับระบบชายเย็นฟันน่ะฉลอยเมาไอ้ฉลอยรถปรับยึงเมาทางจีนน่ะนะปรับยึงเมาครับจางคือเจอช่างซึ่งจีนอาริบชมชมกรอนแต่ทุกตามาชื่อตาปนอตีเยอะหล่อไอ้เยอะเรื่องถึงอ๋อชับในเจอเจ็ดเมามีนผลิตปีเนี้ยมีนการหกล้มลูกชายช่างซังขจำตะกอลชิวมันแอ่นนี่ก็จะมารวมกลางเอกขยมพวกขจำมีสำนวนแปะป้อนหนึ่งเล่งไว้เลี้ยงจังโซโลกไอโซบันตีบ้านขยมกรวนตะกำดอกโกนเสกชมไว้ทันทีพวกไอเจนเซนเตอร์บ้านบ้านชื่ออิงคุยอากุนอากุนพวกนี้จังดังเรื่องไอปีครูเปิดลิงเตอร์ลูกเจอสมสัวทาลูกนักครูเปิดลิงไว้สกอตคเนยูปนาไฮเตอร์สกอตคเนจรันชนามไฮฉันนำนุขยมสเตสสายชิมครูเปิดลิงจีเนตเตะตองกาเวกัดไอขยมกลอยมาขยมก็ไอกดช่วยปีนัดไอขยมระหดดอลกดฟื้นอันเต่าประเวเล่าเมียนังทางกดเมียนจะเปะลอยเกยหรือกำมีกำนมนั่งแนนาหรืออัตเต้รุ่นเลือกได้พวกขยมจูบคณีกินยีปีปัญหาสกปรีบมันได้ยีปีเรื่องสิ่งตีใบไทยมันเอาไปจุบเมียนเนี่ยเคยแก่แต่กลายโลกรอโลกเปย์นุปโลนี่จะคณีเปียไว้ได้เต้เกมาฮ่องกงจูรุมการวิธีปีพอวิจซาเกย์ครอนแต่นัดชมรมลึกเรื่องจ้าจบไปนู้กอดมินขบปรากได้ได้เถอะขมิ้นตีพวกชมบ้านจูบคณีในบรรทบตึกได้ใจดอนยี่ประมาณมัดรุ่ยกบายเพลเรียงคลุนเตอไทยนี่พวกชมสู้เอาให้เอากันลงเอ๊ะเตอร์เฮยขยมมือปอดมีนเคยมีนเนจับลูกครูลิงเนน่าจะเนจับกอดจะเนจับจมรดมันตีสมตุพองพวกยืมมันอาจปรับลูกบ้านตีนะขยมสมตุวิ่งเติบเตอร์เอาเตอร์เฮยไงคร้อยบะมีนเรื่องไอเทียดอันมารกชมบ้านบ้านเอากันอารมณ์ปรับชมถาตำแหน่งตำนองเก๋หนึ่งลิงวุ้ยมันทอมดาที่แต่เป็นจำยีมีนระบุตีมันไอตีระเลียนแตงตุ้ยเฮียเจนเชียมเฮยพี่จำแต่พักตักสันเก๋สลังโกนใส่กินนะเออปกจะมาเชี่ยสลังโกนใส่ลงมันสลังโกนใส่ลูกเต้ไอฮอดเฮยชมเลนเตอร์ชับตบเตะวิ่งพี่จำมันฮอดเต้จำไหมอันไอตีตาตาพวกยืงเสือบดังถาลิงวุ้ยเลี้ยงเจ้าจัดติงหุ่นไรក្នុងពេលពីឆ្នាំនេះខាតអមអភ័យលីនត្រូវលុបផ្ទះសោកបំណុលទីនតែយ៉ាងណាក៏នៅតែខ្វះគេច្រើនដែរចុះលីងវួយលីងធ្លាប់ខ្ចីលុយពីក្រុមហ៊ុនហិរញ្ញវត្ថុរបស់ចៅឆាងសឹងទីអត់ទេម្ចាស់បំណុលគេសុទ្ធតែជាធនាគារនិងក្រុមហ៊ុនកម្ចីតាមពិតបើចង់ដឹងពីតំណែងតំណងពួកគេអាចចាត់ការពីជើងសិយាទៅបានលើកមុនឲ្យបងរកឯកសារដល់ណាហើយបងធ្វើការឲ្យទុកចិត្តចុះចៅសិយា23ឆ្នាំជាសមាជិកកីឡាបំរុងធនីរបស់អតីតក្រុមហុងកុង4ឆ្នាំមុនស្រាប់តែមានជំងឺខ្សោយបេះដូងក៏ចេញពីក្រុមពេលនោះគេបានបដូរបេះដូងទេអាចនឹងរស់បានត្រឹមតែ3ខែប៉ុណ្ណោះគេបានបើកគណនីមួយក្នុងបណ្ដាញសង្គមមានឈ្មោះថាថ្ងៃចុងក្រោយរបស់ក្មេងស្រីមានជំងឺចៃរំលែកអារម្មណ៍ដែលប្រឈមមុខនឹងការស្លាប់ត្បិតតែគេមានលេខរៀងទី1សម្រាប់រងចាំអ្នកបរិច្ចាគតែដោយសារតារេស៊ីឈាមគេជាឈាមកម្រចង់រកបេះដូងនៅក្នុងសាកសពដែលមានប្រភេទឈាមដូចគ្នាពិតជាមិនងាយនោះទេសរុបទៅសង្ឃឹមតែ 1% ប៉ុណ្ណោះនិយាយរួមត្រូវតែស្លាប់តែក្នុងលោកនេះមានរឿងពិបាកនិយាយច្រើនណាស់មិញលោកគ្រូប៉ែលេងប្រាប់ខ្ញុំថាទីបំផុតរបស់អ្នកបរិច្ចាគដែលមានប្រភេទឈាមដូចខ្ញុំហើយខ្ញុំមិនអាចស្លាប់ទេទីបំផុតខ្ញុំមិនអាចស្លាប់ឡើយបែរជាអាចរកបានពិតជាសំណាងមែនគ្រូប៉ែលេងជាលេងវួយលៀងត្រឹមត្រូវចុះហេតុអីលោកមុនចៅឆាងសឹងមិនប្រាប់ថាលេងវួយលៀងធ្លាប់វះកាត់បេះដូងឲ្យកូនស្រីគេគ្រាន់តែប្រាប់ថាធ្លាប់តាក់ទងការវះកាត់ឲ្យគេក្រៅពីក្នុងចិត្តមានខ្មោចគ្មានបំណក់ស្រ័យផ្សេងទីចាប់ផ្ដើមស៊ើបតាំងពី5ឆ្នាំមុនទៅថាពួកគេមានការដោះដូរគ្នាដោយមិនត្រឹមត្រូវឬអត់នៅមានទៀតមកដល់ពេលនេះមិនទាន់រកឃើញលីងអីទេ
ปบ้าบอสไรท์ทำมันเปียป้อนหนึ่งการบัดคลุ้นระบอลลิงบุยลิงนะชาบโรเกอคืนจ้าบัดช่วงไหนช่วยช่วยไอ้บันทีไอ้จังยี่ปีเรื่องลิงอีหนึ่งช่วงไหมแมนช่วงนั่งท้ายโจถากช่วงปราร้องทุกกะมาตามช่วงโจปีลิงอีคือมันไอ้ทุเรื่องเรื่องฉบับบันทีปีนี้ไอ้พระสมัสพิบไอ้มันยี่ช่วงช่วงช่วงมันไม่เล็บยิ่งแต่คางกี้ทีช่วงกรอนแต่จังทุเรื่องไอ้มินชุดติดถ่อยังให้มันออกปีนี้ปุ้ยจึงร่วมเหมือนตอนขึ้นพอตังหรือไม่ใช่บาประบกีไล่ซึ่งคำท้าไอ้จำตุกไอ้เชี่ยวปุ้ยลิมันเนี้ยบาลิงอีเล็กมุกในจมูกมุกไอ้ไอ้ตราแต่นอมกีมาวิ่งขย่มจะมาจุดฟื้นตามฉบับจึงหล่อหายในมีนตีนลิงอีหรือไม่ใช่บาปหรืออ่อนมันไอ้ปึงเลือดสมได้ไอ้ตีตราไอ้คณียิงซึ่งชมสู่ให้กรม SDU นำเมียนดำเนินตุ่มนี้สนาสมมาเป็นนี่ในตอนเพลไอ้รุ่งคันเชื่อมักชมทิศชมบานประกุลิคัดให้อาทิตย์ครั้งคือโจชิระคือโจชมรุ่มช่วยพังนันนิ่งนันนิ่งไอ้ทูไซนึงไม่กี่เรื่องเลยไปมัดครุ่นชังไอ้จับลิงวยลางเมนตี้ไม่กี่ไอ้รกชมคืนชมเมื่อคืนไอ้หนึ่งเฟนนี่สกอร์คนี่แค่นี้ชิดไทยกับรูปคู่ไวน์สกอร์คนี่โดยฉันนักชมที่ดังถาไอ้หนึ่งในตีนี่มันสมานถากราบิกชมหนึ่งเฟนนี่เนื้อมีนจำทั้งไงนี่ซะไอ้ปฏิบองโอนหลอกชมเอนเลือกตีมวยเด็กชมนัดคณีจมูกเก๋ชมดังถาเก๋จมูกเด็กชมรูดเนยจมูกอ่อมมวยจิ้วต์เก๋ปฏิจิหลอนนะดังถาชมโจจัดโคบหอบสามัญใต้เด็ดเถื่อชมหลอกเนื้อมันตีเป็ดมีนกรูเป็ดมันเนี่ยตามใหญ่เก๋แต่เก๋ป้าเด็ดแซดมันเกิดเอาไว้ถึงอ๋อให้ไอ้เต๋อหากไอ้เทวดาโคเขาอย่างนี้บ่ายจะยกเกตุบัตรเลื่อนอย่างนี้เนื่อยกเกตุมุนเปื่อได้รีบการจมูกนักชมมาขายเทียนเฟนิชิมนูละอ้อกี้ก็มันจังคือยายดาเพลคอนุได้หากไอ้กายจับมันนู้เฟนิชิเนี่ยบอดจ่าสลายเทียนให้ครูเป็ดได้ช่วยแวกัดเพื่อเบ็ดดงอาเกในฉน้ำโลกคือลิงวุ้ยเลี้ยงชมกรอนแต่จังดังถาเบ็ดดงระบอกเฟนี่บอริจ่าเอาเนี่ยนะเจ้าลิงวุ้ยเลี้ยงเนื้อปีนี่แน่นะเกมันไหนเต้เกบานปรับชมถาเบ็ดดงเฟนี่บอริจ่าเอาเต้เนี่ยนะเฮ้ยชมชุดดอกเล่นเกวินเฮ้ยมันก็ปัญหาทำไมนี่ชมเตยจับไอ้เตยเป็นชมวิชมทั้งชมยุลมันก็ประให้อย่างนี้สมตุเรื่องนี้เหมือนสมตุมามัดจอมหนุ่มตีชมก็มันจ้องได้ไอ้เมียนปัญหามุยไอ้เกิดอาชีพจำชายหนึ่งชมหาไอ้แต่จูบลิงอีมันแหละไอ้หาไอ้มันหาชมเตยจมุยหรือมันหาครองการเงี้ยซีทียูเตยจมุยพองไอ้มันชึกชมเตี้ยไอ้สงสัยทักชมโดนเล่นกินจังไงเฮ้ละบองการเรื่องให้เติบไอ้ปรับชมชมประบาดนึกเหมือนสงสัยนะมายางเตี้ยถ้อยได้ไอ้ละอ้อให้ระหันเตี้ย
ลิงอีงี้หนึ่งรถบัสดำมาแล้วไงเขาเรื่องมันอันทึกแบบนี้ตีเราสกอแกยูยันนี่ให้เรามาดังทักแกจะมาดูแบบแม่ตีช่วงมันอันทึกกับฮอตโดยปูนิ่งตีช่วงทึกการประกอบด้วยการวิพีอย่างมันเนียงล้างมันลุยสลับผู้ยืนยิ่งขี้บ้ามันจังไอ้แกสลับลือก็มาเรื่องการไล่ซาเทระนักแบบนี้ในยิ่งขี้ไอ้บ้านฮาไปช่วงหนึ่งปราบเรื่องนี้ดอลุช่างไอ้บ้านใช่ปะมันเตะจุบามตีช่วงหนึ่งปราบบองเฮียถ้าคือผู้อันทึกประหารเอาจนสงสัยรถบัสรุ่ยหนึ่งอาเพื่อกับผู้อันไอ้ปุจจัยขาดดอมมันแล้วไงกอดบ้านก็มีอากาศตีปีได้แล้วอากาศก็ห้องกระปุลิมีวินัยสามารถจับปุลิหน้าดำเนินเปียป้อนหนึ่งจนสงสัยมันกู้โจ๊กนองเรื่องกระได้หนีตีช่วงครั้งแต่ทเวตามวินัยปนน้องมันกระปุลิได้ได้เฉลิมเป็นไอ้บ้านเช่นไอ้ยี่ปีวินัยบ่มีเป็นมาท่าเอาชมจังแต่เสื้อเปียนักกดปุลิอินุตเต้ท่าครูธนาจราจรระบิบมันเจ็บในหอบไอ้ทักจมอยบางปรองขย่ำปิดใบกายเต้ก็ไอ้ก็ไม่บางปรองเนียงปลุกแตกช่อมนังโอซันมันสบายชิดช่อมไปยื้ออันจางงุดตักเต้คือไอ้เฮ้ยป้าป้าอ่ะเนียงชื่อแตกช่อมดอเล่นกี่ได้ทีขย่ำจะบ้าเจมันเชื่อขย่ำปัดเจมันเยอะท่าหัดไอ้มันนุ่งจังไรมันแหละนุ่งสังไซโลกเต้ช่อมทื่อปลีจูมาให้นี่จะลึกตีมือได้ตะกี้ดังจังผีผีระกันขย่มมันประหยัดมันตัวเกี้ยมันมานที่มันจะรอดหลอกจางเต้จะเมื่อถ้าอันช่วยบ้านหรืออ้อนไม่เต้วิจิตรมือเขาตะลึงระบักช่อมเพลย์ยกกระบอกมาเอ๋จำขย่มช่วยเอาคนหลอกจางมันมาดามฟังแต่ดอกขย่มปรับท่าอัศนาสมเตโคลเจนไปเรื่องกระไดบัดคลุนระบอลลีวุยบานลูกก็โยธาเข้มสงสัยกี้ตึบตีกี้จังได้ไอ้มันจังไอ้คนป่าเรื่องกระไดนี้ไอ้โปรแต่ไอ้มันชื่อกี้หรือก็ไอ้จังกาปีกี้ไอ้แต่กี้มันจูดขนมเรื่องกระไดนี้ตัวใบมีนปัญหาไอ้การหลังก็ขมีนเนี่ยไอ้สงสัยกี้ได้ขมันบ้านเกิดเวงไงได้ลูกตีขมกรอนแต่ทั่วตามวินัยปนน้อไอ้นำใบกี้ละอ๋อแต่ใบชื่อมันไอ้กี้ดังใบนี้กันแต่โยจะล้ำคลังเฮยขมจังไอ้ปู่ไอ้บุญเนี่ยคลายแต่โดยปีมุนจะมดละอ๋อหนึ่งขณีกมจักกมเรลอย่างนี้ไอ้ปรือสมบูรณ์นะอคุณอาฝงมาเป็นหายแย่แม่ให้บ้องปิงเขียมโยสำหรับอาจารย์สันข้าดาตื่นในระบบตาลีดอกมังพักน้ำให้ไอ้เราไอ้ทนายฉันบัดให้มันฉันบัดในที่นี้ฉันบัดนะอ๋อตามปิดทนายไอ้ตีฉันสมานแต่ทนายประดาซ้ายได้โจบันตุบกอดให้ฉันจะช่วยยกไอ้ไอ้มันบัดเต้ฉันจะยกครูนไอ้จับให้เพลย์สู้กอดถาดในทอดตกนะโอ้ยขมิ้นเต้ไอ้ถือไอ้นั้นมาฮันไอ้ก็ไอ้เนี่ยบรรทบมาอ๋อบังปิงท่าบังปงกอหมักมันสรุลเข้มจังโจมหมักดักสกอชื่อกอไอ้หมักมวยปลาอ้อไอ้ไอ้หมักตามตรองบ้านไม่ก็จำใบเหลี่ยมแบบนี้พี่อยากปลาหนูไอ้มายังหมักก็หมักได้จากสาวเทียดได้บ้านในทำหมักมันปัดได้สัตว์ไอ้เกจโจบรรทบเต้แต่หมักเยอะถ้าไอ้ด้วยจะเหม็นไอ้เหลี่ยมขมิ้นเต้บ้าหมักมันเชื่อเมื่อแต่ทำเมียนบัตรระบ้าหรืออ้อนเมียนเรื่องไอ้แหละหนังมะมาหมักตายโยธาขี้มันสลับมังกรถ้าไอ้หมักขังระหดแน่ไอ้อับนันอย่างนี้หมักเจ็บดอกดังหามเลงรูดให้ขี้มขันเอาหมักอยู่ให้เอาขี้มเอาตายเตี้ยเต้สมโตมาขย่มมันแมนเชียกรสลับบังกบมันเนตตายขย่มปัดเชียสลังหมักแมนเนียงละงง
มักก็สลั่งไอ้ได้หนึ่งเตือนมาหนึ่งดังท่าลูกหมดลืมมันแล้วคลายหยับใส่มันลืมแม่นเต้สมโทสมโทชายชายมาเพื่อในจีตอเต้บันตบเมาขยมเอากวนหนึ่งเอากวนเลยหนึ่งจะมาจีปลาขบจับเบาให้ให้กับดูกอดแม่นเต้กอดจีมาขยมแน่ขยมปลามโนสังเจตนาฉลองพอดดำหนักการนี้ตายเป็นนิกเตอร์ปัจจิโฮหัดแม่นเฮ้ยมันมาเต้มันจังหนึ่งเตือนโรควิตามินดักทนำแต่งมูโจ้เต้ตู้จะบานนิ่งขึ้นก่อนมันทัดทนำนุ่งจีทนำเจียบาดเอ็ดได้โดยจีปราการสบายจังจ้อจังชมจูโรไอ้เอาคนเลิกนี่ตกทัดสบสบายแต่ในสิที่อยู่จะบานจีเตยประตูจีเวินไม่หนึ่งไอ้ขมีระบุเต้มันเยอะสบจัดทั่วไอ้ดักขาดใต้มาดองขย่มจังเรือมันเลยไกลมันแซงจูบหมกนี้มันเซเวตันี้ยกมันขย่มบานเมื่อกลายจูลให้ใต้กลายดาสะซำทลายจูลทลายเปงดำไล่สะสมไปจะช่างไงเตวิ้งชมสกอร์ในข้างอาชรณาตรอบมันเนี่ยชมช่วยสวยในช่วงนะเอ๊ะชมลังตะปดอกอาซันมันไอเต้มองสไลมันไอเต้กระเอาลังสมาตรการจุนตะเปตีมันบาดตีออกกุนให้เขยิมตะบัดบองตะบานให้นึกมันไอ้เตี้ยมันไอ้เตี้ยเขยิมตะเลี้ยงระบุสันชูลมาลูกคูลรอเขยิมเมียนกายซินฟงอ่ะสกปริบนึงยังไม่หายมันไอ้เด้บาดขมิ้นไอ้ไม่นี่ไม่ก็มันลึกเนี่ยบ้องหลังเมาปรุธานึงจะรอตั้งปีดามมันขยำคลาดจังแกเนี่ยบ้องนุกเร่งมันเห็นปากกวาดปะได้ปะได้แบบนี้ก็เข้าได้กำต้นในชีเข้าหรือเตยนึงเข้าถนัดเลือกคือเรื่องเมื่อนึงวินัยช่องไอ้บรรจบการเงินหนึ่งบ้านซานี่คือใจตาลีพญาไอ้นิ่งคือมันประจัดกับพญาไม้ช่องการด่าตื่นระบาดตาลีนึงกูพักน้ำให้ปรังปลายลังซิงฟงชลายเมาฮัดไอ้กับผักน้ำเลือกมนไปจับจนละเมอดามีนเมโรกเอ็ดนูมันประหยัดก็ตรามาจูเกจจำเขี่ยมกระเป็ดไอ้กิจนมวยบักน้ำกาปีกาฉลองโรคไอ้เขี่ยมหายได้เป็นลูกชมซัวไม่ก็มันชลายเขี่ยมคลายลูกเรียกาเรื่องนี้เตอร์ถนัดเลยจังมาดามฟังแนวพีโอทีทีจะบักจมเคินตามปันกวาดจิมักเขี่ยมตั้งปีปาเขี่ยมสลับบ้านกวาดไปช่างมันไอ้เขี่ยมถอยจีปุลีมันปรูตัดได้เขี่ยมมีระบัวแต่มันเห็นปากบองสไลนูเขี่ยมสารเพียบอ้อให้จำเขี่ยมพักทนำอ้อเขี่ยมแต่บ่มชิมปิดนั้นโลกช่วยเรือสะอาดกำบังนี่ไอเขี่ยมบ้านเต้กำตอนรีกาไอ้เอาเต้เขี่ยมหนึ่งรีกาพิสถานอภิปิดนิ่งมาจังทิศเนื่องตรีเจนปิดจูมุกมันอ่อนซ้อนเราหดดอมินกาบังจักกาปิดอยู่ที่จ้าอย่ามาย่อยเฮ้ยผมบูดการผมบูดอ่ะทีนี้คือเพลย์วันจริงเมื่อน่ะตรือหลาดบกอ้อยลูกชมตรือน้อมแน่จมือจะถอด MRI บ้าน
ឹងថាលេងវើលៀនចាប់ដឹងខ្លួនអាចជួយពួកយើងចាប់លេងអីបញ្ជាក់ថាមានមនុស្សបន្តខលខោដូចខ្ញុំគ្រប់ម៉ាត់នាងមិនហត់ទេសម្រាប់ខ្លះទៅលោកឯណានអ្នកជំងឺមិនមានមនុស្សនាំគេទៅថត MRI ថត MRI ហ៎គ្រូពេទ្យមិនបានប្រាប់ថាត្រូវពិនិត្យទេសាដូបិទប៉ែនមិនទាន់ស្លាប់ទេគ្រាន់តែឈឺតិចតួចិត្តល្មើសលោកទៅជាន់ទី2បិទច្រកទៅលោកជៀនលោកជៀនអាយរបួសមិនសម្រាប់ប្រហែលថ្ងៃទៅរបួសសាស្បែកផឹកថ្នាំបំបាត់ការឈឺចាប់អស់អីហើយលោកបងធំត្រូវរបួសហើយនៅមកធ្វើការទីនធ្វើឲ្យកូនចៅដូចជាពូខ្ញុំមានសម្ពាធណាស់ឯងមានអ្នករអូថាជីវិតខ្លួនឯងវែងពេកមិនកំត់នាងពឹសពលយ៉ាងនេះពាក់ប៉ុនអ្វីនឹងនាងទីនេះជាកន្លែងធ្វើការចង់ឆ្លោះគ្នាចេញទៅក្រៅទៅអាប៉ាអាស៊ីនមកប្រជុំមានអំរុយអីទីខ្ញុំឆែកកាមេរ៉ាទាំងអស់នៅមន្ទីរពេទ្យដែរគ្មានកាមេរ៉ាមួយណាថតឃើញមុខច្បាស់របស់ឃាតករទេតែកំពោះគេពិតជាប្រហាក់ប្រហែលនឹងលេងអ៊ីពិតមែនក្រៅឃាតករចាក់ចេញពីពេទ្យបានរត់គេចទៅកាន់ផ្លូវឆាងលឹកក្រៅមកបាត់ស្រមោលព្រោះគ្មានកាមេរ៉ាសវត្ថិភាពក្រុមអីយូបានរករកក្បែរនោះហើយបានរកឃើញផ្ទះទទេមួយក្នុងនោះមានដានឈាមនិងខ្សែចងបញ្ជាក់ថាជាលីងវុយលៀងពីមុនគេត្រឹកខំនៅទីនោះរហូតនៅក្បែរនោះមានអ្នកធ្លាប់ឃើញលីងអ៊ីទីអត់ទេប្រេសតពេកមិនតាររកឃើញតម្រុយទេគ្រូពេទ្យថាផ្នែកក្បាលលីងវុយលៀងមានឈាមកកអាចនឹងខ្លាចជាមនុស្សរោគជាតិលីអ៊ីប្រាថ្វីដែរបែបនេះទៅទល់នឹងគេគួរតែមិនមែនគ្រាន់តែចង់ដឹងថាបេះដូងរបស់គាត់ដណ្ដឹងគេនៅកន្លែងណានោះទេពេលខ្ញុំវាយជាមួយគេនៅពេទ្យរូបរាងនឹងថ្វីដែរគេស្តីងនឹងលីងអ៊ីពិតមែនតែពេលគិតមកវិញគេមិនបានប្រើក្បាច់ប្រយុទ្ធក្បាច់ខ្លួនលោកជុលថាគេមិនមែនលីងអ៊ីក៏តែប៉ពួកតែមួយលោកមុនពេទ្យដែរគេនាំលីងវុយលៀងតែច្បាស់ជាមានអ្នកចាំជួយគេផ្សេងទៀតតែខ្ញុំយល់ថាគេជាឃាតករអាជីពជាងគ្រាន់តែខ្ញុំគិតមិនយល់ហេតុអីលីងអ៊ីមានពាក់ព័ន្ធជាមួយនឹងឃាតករសម្លាប់មនុស្សជុលមកខាងគ្រប់គ្រងពេទ្យផ្ញើឯកសារមកឲ្យតាមប៉ិតបេះដូងរបស់គុណអនុងលីងអ៊ីបានបរិច្ចាគឲ្យកូនស្រីរបស់ចៅឈិនសឹងឈ្មោះចៃស៊ីជាគ្រូពេទ្យវាកាត់គឺលីងវុយលៀងលីងអ៊ីចៃឆាងសឹងលីងវុយលៀងទីបំផុតពាក់ព័ន្ធគ្នាផ្នែកចរាចរណ៍បានផ្ញើឯកសារដែលឆាយយានហ្វិនគ្រូថ្នាក់មកឲ្យខ្ញុំថ្ងៃទី14ខែ5ផ្លូវវិនឡានថ្ងៃនោះឆាយយានហ្វិនបើកឡានទៅផ្ទះឆ្លងកាត់ផ្លូវវិនឡានរួចទៅបុកនៅបង្គោលសង្ស័យថាលើផ្លូវមានប្រេងបណ្ដាលឲ្យកង់ឡានរអិលឆ្នាំនោះមើលគ្មានការសង្ស័យទេតែខ្ញុំប្រទះឃើញចំណុចសង្ស័យពីរនិយាយមកមើលឆាយយានហ្វិនបាននិយាយនៅលើបណ្ដាញសង្គមថាខ្លួនគេជាដៃថ្មីបើកឡានតាមតែផ្លូវស្គាល់ទេបានន័យថាគេជាលើផ្លូវតែមួយប៉ុណ្ណោះ
ตาไงนกเก็บใบจีจีแต่พลับเซ็งแต่ใบไอ้เมาไปพลับจีจีรอดไงเมียนการฟื้นพลับหรือกรุธนาจราจรตีส่วนไหนตีนุให้ไงนกกรบยางเปล่ากระไดช่วยจมน้อยสงสัยติปีก็เจนจับเปียแกนังเลงเอกลายกรุธนาเจนนุบ้านทะเลจอนเลดใดนิ่งจ้องบ้านในท่าจำสงสัยทำเหมือนกรุธนาจราจรเจียกาสำลับจำจังแต่เมื่อนาทีตังกัดหัดลบตากาเตคณะรวมได้ในเปียสำหรับเยอะวันตีต พระสงฆ์แบบนี้ถ้าไปก็มันไอ้ไม่หนักดังได้ขจำเตะทางไทยนุโกแต่เมื่อนุ่งเยอะพระสำนองคลายคลายดันในคางกร้อยมันชอบอาชายเย็นฝนบักลั่นมาดอตินนี่ตัวใบกาปันสมานิ่งเต้ตาเขตก็สำลับมนุษย์อย่างไหมครูเปิดชายเย็นฝนนุกรู้แต่ครูถนัดจราจรทั่วไอบาจะอังก้อทั่วไอสลับขู่กบาลเนี่ยเป็นนัดก็เกิดฐานครูถนัดเลือกนี้คือจะกล้าใจดอนตีบ้าขมิ้นกาไอมันไอเฮาลกมอนตีรูปท่านในเกือบบังจำดันลอดปีกูกอร์บักเกอเลิกมาจริงๆเกตัยทั้งไอโน้ชายเย็นฝนแต่ห้างหลุดนมบ้านเต็งนมดำลงแต่เล่นเจียนโจจัดฮอบให้กอพญารุทันมือสลักในอันตะกี้มันในท่าเต็งนุ่มรู้กับบักลันเต็มเตี้ยเปิดบักลันก็จำจะมาเจ็ดท่าเกในแต่เปิดเชียนเชียนมวยนุ่มใต้ตัวใบบักลันคลังปนนะเชียนเชียนได้เปิดเริ่มมาเรียมได้ตามปฏิบัตินังห้องจังไกรลันนะโดยชนะประสันจะมีแหน่สลับคือเตรอเกจังปีลันสันรู้หายจำจัดแกขจำสงสัยท่าเปิดชายเย็นฝนมาดาตินนี่เกย์ประหายเมื่อเคยเนตเตรอบูหรือเมื่อเคยแบบเซงกลายมาเนตโนบัญชาเกย์เจ้าไปเลยลันรู้ลูกมาไหนเตะหรือก็สำลักเกย์นั่นเป็นลูกมันไปยัดชิ้นกับเสียจ้าใส่สมอยพระกำลังยังนิมิตเจตนาเป็นนี่เราเจอทหารไอ้บันบะจะอังก้อใต้เชิญเชียนใต้จะหาจันตะกราลานให้ไหมพระกำลังรัดบานเนื้อใส่กระยุลได้ชอบให้มันดังทายชื่อดอกปีนาตีจังโลกรังจังนี่ไม่หนังเมียนเรืองเต้ยังไม่เมียนเอ็งใหญ่เตี้ยเขี่ยมเธอแต่ไว้เงินรัฐน้ำจังไกรเคยตะกอบักลันมาบอกแตงทมอรวยเติบเลิกสะสับดักลันบางการจะกรุธนาจราจรได้ใจดันตุบใบเงินตีเธอก็ได้ฮาร์ดเอ็งก็เคยตะกอนุ่งสำลับกีจำนัดนี่เชื่อจำนัดปุ่ยยังกลัวแต่เซฟอาซินปรับองค์เฮลเต้จัดคณะกาเปียใจสื่อเยี่ยเลี้ยงวุ้ยเลี้ยงนี่ชีวิตคลายเหมือนยังไม่ก็มันสลับไอ้มาฮ่องกงเฟ้อเอ้ยกระไรไอ้ในสังหะบรายะอาทิขยำมาการพิธีตั้งปีโป้ดำนางไอ้กระมหุนขยำนัดกี่เฮ้ยเอ๊ะสาวไทยชะมัดจ้ะสมัยตาเปี้ยบันเทิงก็มันต้องอายช่องได้ไอ้จังยังไม่ติดเรื่องเพียหุ่นมวยระยะนี้คือดีเยี่ยมใหญ่นะเข็มจองใช้ปรำลิ้นดามไอ้ช่วยติดซองลุยหุ่นนึงนะขยมมันอาช่วยไอ้ติดดีลุยได้จะเปะดอกสายคลุนไอ้ตื่นแล้วใช่ไหมขยมมันแม่นชกลุยลุกได้ตัวทีไปนอกบักมิกช่องช่วยรุกเนี่ยบริจาคไอ้คุณสไลลุกทีขี่ออกชีวิตชูมาให้สไลได้บริจาคแบกดงโดยชีวิตชูมาถ้าใจเย็นฝนการสนับระบบคิดกู้ชับอารมณ์นะบางช่องโจกเรื่องนี้จะปรับเนี่ยกษัตริย์ถึงอ่อนนู่ลูกกระถากู้ชับอารมณ์ได้ที่หรอลูกชายวะนัดลูกเตี๋ยช่อแต่มันเป็นวิธีไอ้สำหรับลีวยเหลืองบ้านปีนี้เป็นลีคลอมมือจบอย่างนี้ไอ้ยุทธานึกมีโอกาสจัดการตีได้ลูกจ๋าบังวักตอบจานทั้งไงดำใบปลาเหมือนไงตกจัดจ่อเรื่องเนื้อเป็ดทั้งไงนี่เป็นลีบ้านกึศเลือกบ้านลิงอีเฮ้ยมันไอ้สองไซเลือกลูกจ๋าหนุ่มตีเน่ยงประดาลกาไอ้ไอ้มาดองตีเลือกนี่เตรียมจัดการลิงวยเหลืองไอ้บ้านไอ้เป็นลีหูสมัยนู่นวิ่งสู้จำลายเลียงบุยเลียงจรันทั้งไงอย่างนี้ขยมเกิดท้าใบดงประปุ่นเกในเลือกลุ่นสินดีเฮยแต่ก้าช่ำกาเปี้ยนอันนี้ได้ที่มันบาดดีไอ้ทั่วกลางยี่ไอ้โจ
ปยับจูนเนียงมาวิ่งเนียงไม่ลุกเจอเตมาปรับอ้อยเนียงรุมสายกาวขัดไงนี่ให้ปรับอ้อยเตวิ่งจมูกน้ำปูกชมเจ้าช้างสังทาเกณฑ์หนึ่งจุยซองลุยชมได้จมเปี้ยจำนวนใบเลียนเตี๋ยพองและคันกระดูกมนุษย์ได้เมียนชิมประเภทโดยกุนสไลกี้ให้บริจาคมาดองไอตะกุนสไลกี้เจ้าช้างสังจูคิดตะกอนสำหรับมนุษย์จุยกุนสไลกี้เนียงเนียงเนียงมินรุ่นตีตำรวจตำรวจนายเสียมชกนายเสียมนายเสียมตำรวจชกนายเสียมชกลาชกตำรวจตำรวจชกลาตำรวจชกลาชกลาเลือกชกลายังไม่หายออซันลิงเอจับเจอซีจีในคลับล้างล้างตัวคลุนสลัดเลยเคเอแปดสปายประมุยกี่บักเตตึงนะเป็นนี่ในเพลย์ลิจบักชิปูตตึได้เชียนวันชมเตเพียมปราบอากรมอายุหนึ่งกรมจราจรในตำบลนุชุยตามเตยสักคำมาเพียบทมอย่างนี้คือเจ้ามาช็อตกูยิงจะบ้านนะไม่จะบ้าให้ติงถึงเนี่ยรับรองมวยเตยซาโดเคเอแปดสปาร์ตกับมวยเอาคืนยิงตามเตยไม่ยางเตี้ยช่วยเสื้อปีลานโปกมาสลัดเลยทีไว้ไปโรยแปดเอาเชื่อมือทางกีตาร์นะเตอร์เพลย์เชิญจินเจ้าล้านเคเอแปดสปาร์ตกับมวยวิ่งเริ่มบริจาคจอเนอร์เพลย์ชิงสารหายฉุบลุกส่งผลล้านบังหันอย่างตัดสินยนต์บันหนึ่งบันปากบ่อรุมคานลุกดอกมาเจนพองจะกองล้านบักเตอร์ชมทรอปคืนเกย์ทั้งไงแต่ลิงวุ้ยเลี้ยงบาดคลุ้นเกย์คือจีเนะบางล้านดักสำรามนู่ตัดดอกเพลย์จีสันไฮชมจีดอกไฮฮักกระมังกับมังโดทเวก้าไอ้บัญชีตัดเตะเป็นแมนสกสุกก็ตัดติดมาหลายชั่งไงจากนี้บัญชีในการสถานคือสอดแต่ไม่ไฮสโลแต่เนบสามเหมือนบ้านโอเต้ชมจีตัดอะไรมากตุลสัตชมออดหมอไฮปนันสันจ่อลูกลูกเจ้าช่างสั่งสุดสดายชมกือชมดังท่าไอ้เจนนาหายลิงอีมันตีไอ้จับกุนสไลชมันแม่นหายเป็นนี่กุนสไลลูกนักน้องได้ชมบ่กุนสไลยังปัดแต่มือสะใสซอกไอ้หนึ่งงบก็เพยไอ้ลูกบ้าวิดโอมือเต้หนึ่งบ้านขึ้นเกี่ยให้
ឯងចឹងយ៉ាងម៉េចតែទៀននឹងមានការវះកាត់ដល់ធំមួយហើយឯងកុំធ្វើព្រះផ្ដាឲ្យតែដល់លែងកូនស្រីយើងលួយប្រមាណក៏យើងឲ្យឯងដែរដល់លែងកូនស្រីយើងទៅជីវិតកូនស្រីលោកជាជីវិតចុះជីវិតគូដំណឹងខ្ញុំវិញលេងវួយលៀងបានប្រាប់ខ្ញុំអស់ទៅហើយឆ្នាំនោះគឺលោកឲ្យឃាតករទៅសម្លាប់ហ្វេននីបង្កើតគ្រោះថ្នាក់ចៃដន្យដើម្បីយកបេះដូងរបស់គេទៅឲ្យកូនស្រីសំណប់ចិត្តលោកលោកដឹងដែរទេថាហ្វេននីមានកូនរបស់ខ្ញុំទៅហើយលោកមិនមែនសម្លាប់មនុស្សម្នាក់ទេគឺពីរនាក់ណាឯងកុំស្ដាប់គេនិយាយព្រេះព្រដាគេបោកឯងទេឲ្យតែឯងដោះលែងកូនស្រីយើងយើងនឹងឲ្យឯង50លានអត់ទេឲ្យឯង100លានលុយច្រើនប៉ុណ្ណាក៏មិនអាចយកជីវិតប្រពន្ធនិងកូនខ្ញុំមកវិញបានដែរពេលនេះខ្ញុំនឹងយកបេះដូងរបស់ហ្វេននេះនៅចំពោះមុខលោកកុំអីកុំអីកុំកុំខ្ញុំនឹងឲ្យលោកភ្លក់មើលសុំបកុំធ្វើអញ្ចឹងអីយើងសុំបឲ្យជាតិដែលបាត់បង់អ្នកផ្ទះយើងឲ្យចូលសម្បត្តិយើងទាំងអស់ទៅឯងឯងដល់លែងកូនស្រីយើងទៅយើងសុំបឲ្យចង់មកទុកបន្ទោសឪពុកដែលគ្មានមេត្តារបស់នាងទៅកុំបន្ទោសខ្ញុំអី再勾起回唱当戏，但我偏偏无道理，又想起。